다른 분들 같으면은 샘플을 넣어가지고 꺼내서 봅니다. 근데 저희 같은 경우에는 이제 그거보다는 그 뒷창살에 보면 그 창살 부분이 하얗게 되도록 떼는 거죠. 그렇게 했을 때 온도가 1270도에서 1280도 정도가 됩니다. 아무래도 제 눈에 안 들어온 거는 남의 눈에도 안 들어오겠죠. 그래서 이제 그런 작품에서는 일단은 뭐 형태도 형태겠지만은 색상이라든가 문양이라든가 이런 것들도 볼 수가 있습니다. 예를 들어서 문양은 좀 안 나왔더라도 색상이 예쁘다 하려면은 그거는 그 잘 나온 작품으로다가 칠 수 있고요. 또 문양을 어느 정도 나왔더라도 그 진사의 색상이 잘 안 나왔을 줄 알면은 그거는 작품성에서 좀 떨어진다고 볼 수 있겠죠. 주변에 그 거의다가 그 도자기 공장이 많았었습니다. 그 도예를 하는 그러한 선배님들 그런 분들을 자연스럽게 보고 또 배우게끔 돼 있었죠. 자, 그게 그 도예에 입문하신 계기가 되신 건가요? 네, 그렇다고 볼 수도 있겠죠. 그리고 이제 저희 그 둘째 형이 그 전통 도자기를 갖다가 그래도 아무래도 도자기라는 것이 좋다 보니까는 다시 이걸로 다 시작을 했겠죠. 자, 일에 대한 자부심이 대단할 것 같으신데 어떠신가요? 아직까지는 부족한 점도 많고 이러지만 저 나름대로 최선을 다할 뿐입니다. 저는 저 전통 도자기를 하고 있고 또 아들도 저의 뒤를 이어서 그 전통 도자기를 하고 있습니다. 근데 아들 같은 경우에는 처음서부터 장작가만만 떼다 보니까 아무래도 저 혼자 떼는 것보다는 아들이 이렇게 도와줄 적에 좀 굉장히 좋죠. 또 한편으로는 저희 집사람은 그 이제 생활자기를 하고 있고요. 이 전통자기라는 거는 사실은 뭐 나온다는 그러한 보장도 없고 그렇기 때문에 계속해서 이걸 한다면 생활 여건이라든가 이런 거 좀 힘들어지겠죠. 근데 저희 집사람이 그래도 생활 도자기를 만들어서 이렇게 보탬이 되는 그러한 상황입니다. 자, 작업을 하시면서 가장 보람을 느끼실 때는 언젠가요? 않게도 좋은 작품이 탄생되었을 적에 최고로 다 기분도 좋고 아직까지는 저도 기술이라든가 모든 면에서 많이 부족하기 때문에 특히 제가 이 전통 장작가마를 고집한 데에 대해서는 아직까지 뭐 후회라든가 이런 건 없고 앞으로도 전통 장작가마를 계속 헤어나갈 그럴 생각입니다. 왜냐면 도예인이라 하려면 누구나가 마찬가지겠지만 저 역시도 세상에서 하나밖에 없는 그런 좋은 작품, 훌륭한 작품을 만들기 위해서 지금 그 한국에 예. 그 전통 도자기 하시는 분들이 몇 명 정도 되세요? 전통 도자기라기보다도 네. 사실 초보자를 만든다든가 백자를 네. 만든다든가 이런 네. 것들이 다 전통 도자기라고 네. 할 수 있겠죠. 근데 그 굽는 방식이 예. 예를 들어서 옛날 모양 그 전통 장작가마에다 굽느냐 아니면 가스가마에 굽느냐 이런 것들도 많이 차이가 됩니다. 근데 적으로 완전히 100%그 장작가마를 그 고집을 하신 분 선생님 한 분이신가요? 아니죠. 이천에서도 꽤 여러 분이 계신데 그렇게 많지는 않지만 그래도 다른 지역에 봤을 적에 이천에 꽤 많은 분이 계십니다. 네, 그래야 되겠어요. 죄송해요. 급하시다고.
그랬나요? 네, 신경이 어떤 거요?